สิเว้าเรื่องกงกรรม กงเกวียน ทุกอย่างที่เกิดขึ้นล้วนแล้วแต่มีเหตุ ที่เพิ่นว่าธรรมทั้งหลายย่อมเกิดแต่เหตุนั่นแหละ ทุกสิ่งทุกอย่างที่เกิดขึ้นแล้วล้วนแล้วแต่เป็นเหตุเป็นปัจจัย เลยเอิ้นว่ากงกรรมกงเกวียนที่หมุนเวียนเข้าสู่วัฏฏะ เรื่องนี้เป็นเรื่องละเอียดเติบอยู่เด้อ ฟังดีๆ เหตุใดพุทธศาสนาของเฮาจึงถูกทำลายอยู่ประเทศอินเดีย ตอนที่อยู่อินเดีย สมัยตะกี้มันก็บ่ได้ชื่อว่าอินเดีย มันชื่อว่าชมพูทวีป เหตุใดเมื่อหลังจากพุทธปรินิพพานไปแล้ว พุทธเจ้านิพพานไปแล้ว มหาวิทยาลัยนาลันทา กรุงราชคฤห์ หรือหลายๆ อย่างที่อยู่ในอันเป็นความเสื่อม เกิดความเสื่อมอันสูงสุดจากเดียรถีย์นอกศาสนา เฮาสิว่าเดียรถีย์นอกศาสนากะว่าบ่ได้เต็มปากดอก ถือว่ามันเป็นเรื่องของกรรม เป็นเรื่องของกงกรรม กงเกวียน หมุนเวียนให้ผลซึ่งกันและกัน แม้สิยาวนานเพียงใดก็ตาม เหตุที่กรุงราชคฤห์ เวสาลี หรือในเมืองในสมัยพุทธกาล และก็มหาลัยนาลันทาต่างๆ ถูกทำลาย ถูกต่างศาสนาทำลายนั่น เพราะว่ามันมีเหตุมีปัจจัยให้เป็นเด้อ แม้นสิยาวนานเป็นเท่าใดกัปกะซ่าง เมื่อมันเบิดอายุ สิ้นกรรม สิ้นบุญซึ่งกันและกันแล้ว มันก็มาให้ผลกันคือเก่า เหตุที่มหาลัยนาลันทา และพุทธศาสนาถูกทำลายนะ หลังจากพุทธเจ้าปรินิพพานไปแล้ว บ่ถึง 100 ปีนั่นน่ะ เพราะว่าอกุศลกรรมเก่าที่เคยมีไว้ กระทำไว้ซึ่งกันและกัน แม้สมัยกาลชาติหนึ่ง สมัยพระองค์เสวยชาติเป็นพระโพธิสัตว์ คือเพิ่นเรียกว่าฆ่าคนดี เอ้ย บ่แม่น ฆ่าคนบ่ดี พวกที่เป็นมิจฉาทิฏฐิในสมัยนั้น แต่ว่าเพื่อสิรักษา ฆ่าคนส่วนน้อย แต่รักษาคนส่วนมาก เรียกว่าฆ่าร้อยแลกล้าน ฆ่าร้อยแลกล้าน คำว่าแลกล้านเนี่ย ให้เทียบเอาเอง สมัยที่พระองค์ชาติหนึ่งที่ว่า แต่ว่าโดยคำว่าเจตนาทำลายด้วยเจตนาหรืออาฆาตบ่มี แต่ว่าพวกที่ถูกฆ่า นี่ฆ่าเพราะมีจิตเจตนาในความอาฆาตซึ่งกันและกัน เจตนาด้วยความอาฆาต ด้วยความโมโห ด้วยความบ่พอใจ แต่ว่าพระองค์ที่พาหมู่เฮ็ดในสมัยนั้น คือหมู่ที่ภิกษุ สมัยที่ถูกฆ่าอยู่เมืองนาลันทานี่นะ เอาง่ายๆ สมัยหมู่ภิกษุทั้งหลายเหล่านี้ ตลอดทั้งบุคคลทั้งหลายเหล่านี้ เขาฆ่าด้วยความแค้น ฆ่าด้วยเจตนา ฆ่าด้วยอาฆาต ด้วยความสะใจก็ว่าไป แต่ว่าผู้พาเฮ็ดนี่คือ ไม่ได้ฆ่าด้วยความอาฆาต ไม่ได้ฆ่าด้วยความสะใจ ไม่ได้เต็มใจ ไม่มีเจตนา แต่เป็นการเจตนานี่คือรักษาคนล้าน แต่ทำลายร้อย จื่อไว้เด้อ ให้พากันไปม่วนเอา เป็นเรื่องที่ละเอียดพอสมควรอยู่เด้ ในสมัยที่พระองค์เสวยชาติเป็นพระโพธิสัตว์ กลุ่มคนเหล่านี้ คือกลุ่มอิสลามเดี๋ยวนี้ ก็บ่แม่นเดี๋ยวนี้ แต่พุ้น เป็นสมัยแต่พุ้น ที่เขามาทำลายเผาเมืองนาลันทาและฆ่าหมู่ภิกษุทั้งหลาย ในสมัยนั้น เขาก็เป็นคนที่เขามาบุกเมือง ตีเมือง หรือเป็นพวกมิจฉาทิฏฐิ เพื่อเขามาทำลายในสมัยของพระพุทธเจ้าองค์หนึ่งคือกันเด้อ ในสมัยพระพุทธเจ้าองค์หนึ่ง บัดนี้พระพุทธเจ้าของเฮาสมัยนั้นน่ะ เกิดเป็นพระราชา แล้วนำพาหมู่ทหารทั้งหลายเหล่านี้ เข้าไปปราบกบฏ เข้าไปปราบกบฏเหล่านี้นะ ก็ปราบกบฏเหล่านี้ตายเบิด แต่โดยเจตนาของเพิ่นก็คือว่าแค่ว่าจะรักษาปกครองเมือง เพื่อรักษาชีวิตของผู้อื่นเอาไว้ คือรักษาคนดีไว้ ทำลายคนบ่ดีนะ เลยว่าฆ่าร้อยแลกล้าน สมัยกาลครั้งนั้น สมัยพระพุทธเจ้าเฮาเสวยชาติเป็นโพธิสัตว์ บัดนี้แหละ ทุกอย่างมันจึงมีเหตุบัดนี้ พวกนั้นตกกรรมซึ่งกันและกัน บัดนี้มาถึงเวลารับผลแห่งกรรมบัดนี้ ผ่านมาเท่าใดกัปเดี๋ยวนี้ สมัยนั้นถ้าสิเว้าละ 91 กัป แล้วก็ลดมาเหลือ ลดหลั่นลงมาเหลืออยู่ 60 กัป กรรมอันนี้ 60 กัป แต่ว่ามันได้รับตอนนี้เด้อ หนึ่ง สอง สาม 60 กัป แล้วก็มันได้รับตอนที่พุทธเจ้าเฮานั้นตรัสรู้แล้ว แสดงธรรมแล้ว แล้วคนก็บรรลุธรรมเข้าพระนิพพานนับประมาณบ่ได้แล้ว นี่แหละจึงบอกว่าฆ่าร้อยแลกล้าน เข้าใจบ่ล่ะ แต่ว่าบุคคลที่ถูกฆ่า บาดนี้ บุคคลที่ถูก หมู่ภิกษุสงฆ์ทั้งหลายที่อยู่ในมหาลัยนันทา ที่ถูกเดียรถีย์เหล่านี้ฆ่า เข้าใจบ่ มิจฉาทิฏฐิทั้งหลายเหล่านี้ฆ่านี่ เพราะว่าเขาฆ่า สมัยนั้นเขาฆ่าด้วยความตั้งจิตเจตนาในการฆ่าล้างทำลายสะใจ คือภูมิใจที่ได้ฆ่า แต่ว่าพระศาสดาของเฮาสมัยนั้นบ่ได้มีความว่า เจตนาของเพิ่นคือปกป้อง บ่แม่นเจตนาในการฆ่าล้างทำลาย แต่ว่าถ้าว่าจั่งซั้นอะ มันก็ต้องมีการฆ่า นี่แหละ ภิกษุทั้งหลายเหล่านั้น ที่อยู่ในเมืองนาลันทานั่น ที่ถูกฆ่านั่น ก็เพราะว่าเขามีเจตนาฆ่าซึ่งกันและกัน เข้าใจบ่ นี่แหละจึงบอกว่า มันละเอียดพอสมควรอยู่เด้อ แนวมื้อนี้ 60 กัป จนมาถึงสมัยปัจจุบันนี้ จั่งให้ผลซึ่งกันและกัน บัดนี้สิเว้าเปรียบเทียบอันหนึ่งให้เข้าใจ แม้นสมัยของพระพุทธเจ้าเฮาบัดนี้ มิจฉาทิฏฐิมาสร้างวัด อยู่ใกล้ๆ กัน ใกล้ๆ กันกับวัดเชตวันนั่นแหละ พระเจ้าปเสนเห็นแก่ได้ตอนนั้น รับเอาทองของเขามาเท่าใดหลายเหล่มเกวียน รับเอาเงินของเขามาเท่าใดอีกหลายเหล่มเกวียน เลยอนุญาตให้เขาสร้างอยู่ในเขตปกครองแคว้นของเมืองตัวเอง เข้าใจบ่ล่ะ ที่นี่พระพุทธเจ้าเฮาเลยแสดงธรรมให้ฟังว่ามหาบพิตรคิดแนวใด จั่งคิดแบบนี้ เห็นแก่แค่เงินแค่นี้ เห็นแก่ทองแค่นี้ ฮู้อยู่บ่ ถ้าพวกคนทั้งหลายมิจฉาทิฏฐิเหล่านี้ ซ่องสุมกำลังขึ้นมามาก อย่าว่าตั้งแต่เงินทองที่รับของเขามาเลย แม้บ้านเมืองของพระองค์ก็ฉิบหายทั้งเบิด บ่ว่าสิเป็นญาติสนิทมิตรสหายหรือแผ่นดินนี้ พระองค์สิฉิบหายเลย ก็เลยถามพระพุทธเจ้าว่าสิเฮ็ดจั่งใด อันนั้นเป็นเรื่องของมหาบพิตร เข้าใจบ่ล่ะ เพิ่นบ่แนะไป เพิ่นบ่แนะเด้ อันนั้นเป็นเรื่องของมหาบพิตรคิดเอาเอง จักบ่ล่ะ อันนี้แหละ ในสมัยของพระเจ้าปเสนก็เลยว่า ให้อันสันตติอำมาตย์ไปปราบโจรกบฏ จักบ่ล่ะ อันนี้แหละ ก็เลยไปฆ่าพวกนี้ ฆ่าอยู่จักเป็นแสนพุ้นละ แต่ว่าเจตนาของพระเจ้าปเสนนี่บ่ได้ให้ไปฆ่า เข้าใจบ่ แค่ว่าสิไปปกป้อง ถ้าปกป้อง ปกป้องไผ ปกป้องหมู่ภิกษุสงฆ์เหล่านี้ แล้วก็ปกป้องคนทั้งหลายสิได้รับธรรมะของพระเจ้าต่อไป ถ้าสิเทียบแล้วก็เลยว่า ทำลายร้อยเพื่อที่จะรักษาคนล้าน เข้าใจบ่ แบบเดียวกันกับพระพุทธเจ้าสมัยนั้น ใน 60 กัปย้อนหลังไปนี้ ก็เลยเฮ็ด สันตติอำมาตย์ก็ไปจัดการเรียบร้อยนะ เจตนาของพระเจ้าปเสนบ่แม่นว่าเพื่อจะรักษาคนหมู่มาก เข้าใจบ่ รักษาคนในเทิงกรุงราชคฤห์ เทิงสาวัตถี เทิงอิหยังหลายๆ กรุงนั่นแหละ เพราะว่าพวกนี้มีเป็นแสนอยู่เด้ แต่เขาบ่ทันได้ซ่องสุมกำลังได้เต็มที่อยู่ซื่อ ก็เลยจัดการก่อน เพิ่นบ่ไปฆ่าดอก แต่เพิ่นสั่ง แล้วก็เจตนาของเพิ่นนี่ก็บ่แม่นว่าให้ไปฆ่า แต่ธรรมดาทหารมันมีแบบนั้นอยู่แล้ว เข้าใจบ่ล่ะ หน้าที่แม่นบ่ ทหารนี่มีหน้าที่หยังซั่น ปกป้องรักษาก็ต้องฆ่าเป็นธรรมดาตั๊ว นั่นแหละ บัดนี้พวกสิมีกรรมกันต่อไปก็คือก็สิถืกฆ่า นี่เราเรียกว่ากงกรรมกงเกวียนหมุนเวียนกันไป เรียกว่าธรรมจักรหมุนแบบนี้ แต่ว่านี่เป็นวัฏจักรแห่งธรรมจักรเด้อ วัฏจักรแห่งธรรมจักร เรื่องละเอียดเติบอยู่เด้อ เรื่องอันนี้ นี่กะพอตะฆ่าเรียบร้อยเบิดแล้ว ก็เลยมาสร้างวัดให้แด่หมู่ภิกษุณี ราชาญาติการาม จักบ่ ชื่อวัดของภิกษุณี พระเจ้าพระเสนเป็นผู้สร้าง สร้างไว้ใกล้ๆ กันนั่นแหละ สร้างไว้นำกันนั่นแหละ ข้างๆ กันนั่นแหละ ความนั้นก็เลย วัดอันนี้เป็นวัดของภิกษุณี จักบ่ล่ะ พอดีกับเรียบร้อยแล้วนั่น คือเอาภิกษุณีมาบวชนะ แหละ พอภิกษุณีมาบวชแล้ว ก็เลยสร้างตัวนี้เป็นวัด วัดให้ภิกษุณี ราชาญาติการาม ราชาญาติการาม เข้าใจบ่ เป็นหยังคือว่าญาติการาม ก็พญาติของเพิ่นไปบวชหลาย โดยเฉพาะพระนางมาริกา เมียเพิ่น จักว่าล่ะ เมียเพิ่นไปบวชอยู่หั่น เลยยกแผ่นดินตัวนั้นให้เบิดเลย จักว่าเป็นวัดที่ใหญ่ บ่ได้น้อยเด้ ใหญ่ บัดนี้พระเจ้าพระเสนเพิ่นเป็นพระโพธิสัตว์ สมัยที่เพิ่นไปตรัสรู้บัดนี้ หลังจากที่พระองค์ปรินิพพานไปแล้ว แต่สมัยนั้นมันอายุศาสนานะ มัน พระองค์สิมีอายุอยู่ 40,000 ปี จักบ่ แต่ว่าศาสนายาวเด้ 80,000 พุ้นเด้ อาจสิอยู่ในประมาณ 40,000 50,000 60,000 60,000 ปี เขาจั่งสิมาเฮ็ดแบบนี้คือกันกับเขาเผาเมืองลันทา เข้าใจบ่ล่ะ ถ้าผู้ใดตั้งใจพิจารณาข้อใดตามนี่สิเข้าใจ เฮ็ดแบบเดียวกันนี่แหละ นี่แหละเรื่องคำว่าวัฏจักร วัฏจิต วัฏจักร กงกรรม กงเกวียน นี่แหละแปลว่าจั่งซี้ เป็นจั่งซี้ ทุกอย่างมันมีเหตุดอก มันมีเหตุเบิดทุกอย่างนั่นแหละ บัดนี้สิยกตัวอย่างอีกอันหนึ่งบัดนี้ พระเจ้าอโศกมหาราช เพิ่นเป็นพระโพธิสัตว์เด้อ ยกตัวอย่าง ฆ่าเท่าใด ก็แบบเดียวกัน ก็แบบเดียวกันเด้ ฆ่าร้อยเพื่อแลกล้านคือกัน นี่เปรียบเทียบ แบบเดียวกันนี่แหละ เพิ่นฆ่าเท่าใด 100 ล้านแล้วแม่นบ่ล่ะ เพิ่นก็รวบรวมเมือง แล้วเพิ่นก็บำรุงพุทธศาสนาขึ้นมาใหม่ แล้วก็ส่งพระธรรมทูตทั้งหลายออกแสดงธรรมมาประเทศนั้นประเทศนี้แน่ เข้าใจบ่ล่ะ บัดนี้ตัดไว้ตรงที่ว่า เมื่อสมัยที่พระองค์สิตรัสรู้เป็นพระพุทธเจ้า เพิ่นก็ได้รับกรรมแบบนี้คือกัน เข้าใจบ่ เป็นแบบเดียวกัน นี่แหมคำว่าวัฏจักรวัฏจิตนะ นี่แหมคำว่าธรรมจักรแห่งวัฏจักรแห่งธรรมนะ ตัวนี้นะ แล้วก็สิเป็นจั่งซี้ หมุนเวียนอยู่จั่งซี้ตลอด คือกันละกับการกำเนิดโลก โลกก็เกิดมาแล้วก็เสื่อมดับลง คนตายเบิดคือกัน เกิดแล้วเกิดอีก เกิดแล้วเกิดอีกอยู่ จั่งซั้น